안녕하세요. 더민크입니다. 오늘은 마인크래프트 제가 저번 주에 갑자기 왜 아까 전에 갑자기 뭔가 찔렸지? 아무튼 여기서 늘릴까 괜히 크게 하는 거예요. 맨날 한 번씩 찍은 거 보니까 맨날 보고 그리면서 안 늘리길. 자, 아무튼 오늘은 저번 주처럼 아쿠아 리움인가? 그것도 보고 그거를 제가 일성인지는 진짜 생각이 안 나네. 아무튼 생각이 안 나는데 원래는 시작점이 저기 위에요. 원래는 서바이벌에서부터 시작하는데 떨어지자마자 이건 제가 좋아하는 거야. 뒤 좀 올라가야 되겠어. 자, 아무튼 이건 먼저 좀 리뷰를 먼저 하고 좀 올라갈게요. 렉 걸려 벌써부터. 제가 거의 좀 테스트 거의 다 해본 상태에서 좀 하는 건데 이게 거의 버벅 끓이는 게 많아가지고 제가 이런 건데 이건 버스인데 이게 좀 신기해가지고 제가 이렇게 하면 잘 안 버그 걸리겠죠? 버그 확실히 살짝 안 걸린다. 근데 진짜 살짝 멈추는 버그는 안 고쳐지네요. 근데 물에 저런 거 넣으면 왠지 잘 안 돼서 그런가요? 물 안 속에 오면 안에 렉 걸리는데 자, 아무튼 저거는 흔적이고 왜 이렇게 투명불로 많이 보이지? 렉이 너무 세서 힘들다. 자, 먼저 여기에서는 이게 좀 신기해서 먼저 갖고 온 건데 부셨어. 자, 스포츠칸지? 이게 뭔가 그래서 이런 것도 있고 이런 것도 있고 렉 걸리는 건가? 너무 렉 걸리는데요? 이렇게 버스도 있고 버스 괜히 소환했어. 버스는 저기 아까 자 이렇게 이런 차도 있고 거의 차가 대부분 잘 안 나오길래 오토바이는 정말 그게 너무 헷갈려서 못 찾겠어서 제가 이렇게 해놨고요. 마지막에 끝낼 때 보여드리려고 했는데 너무 렉 걸린다. 렉 걸려 답답하다. 렉 너무 걸려. 딴 데 이동해야 되겠어요. 어쩔 수가 없는 게 제가 렉이 걸리는데도 왜 여기서 하냐면 너무 심하다. 여기는 근처에 렉 걸리게 괜히 이런 거 많이 소환해놨길래 렉이 이게 오자마자 좀 렉이 좀 심하게 걸리더라고요. 그래서 참 당황했어요. 힘들어.
아 진짜 렉 너무 심하다. 렉 정말 화가 난다. 렉 이 정도면 진짜 심한 거 아닌가? 근데 이거 다 일단 먹어. 자, 이런 아이템도 있는데 원래는 안에 넣어가지고 그거를 다 할라 했는데 하나하나 이거는 제가 이거는 하나하나 다 기능이 없어가지고 그냥 이렇게 근데 나침판이 뜬금없이 뭔가 퀄리티가 좋아졌어요. 뜬금없이 퀄리티가 대박. 바뀌었는데 진짜 힘드네. 이건 기계로 좀 넣어야 되겠다. 호퍼. 시프트? 그냥 시프트 하니까 뭐지? 여기 살짝 없어지는 것 같은데. 렉 걸려. 아니 렉 때문에 아무리 꾹 누른 것 같다 해도 이거는 렉 청년이다. 렉 파티. 기침하셨네요. 기침하셨어요. 지금은 너무 세가지고 소리가 여기까지 들린 거구나. 뭐야 왜 안 들어가? 뭐야? 뭐 끔찍해. 뭐야? 신기하게 다 들어가고 있는 건가? 뭔가 끔찍하다. 왠지 모르게 뭔가 끔찍한 것 같기도 하고 아닌 것 같기도 하고. 뭐지? 이게 들어간 향기향해 지금. 와 잠깐만 이거는 구경해야 될 것 같은데 이거는? 기다리는 게 아니라? 아이템 회수될 것 같은데 이거 지금? 이거 조금만 있으면 아이템 회수될 것 같거든요? 아니 왜 안 열리냐고. 아무튼 먼저 비행기 그런 걸 먼저 하고 이따가 다시 또 가져올 올게요. 비행기 먼저 좀 즐기다가 좀 렉이 사라졌다 싶으면 다시 좀 올게요. 그래야 좀 안 커지니까 나갔다 들어와야 되나? 먼저 엄청 높이 갈게. 엄청 높이 날면 렉이 좀 없어져. 우와 이런 데가 있었나? 제가 이런 데를 막 구석구석 탈을 안 했어요 물론. 오 이제 좀 렉이 없네요. 답답했다. 뭐야? 이건 잡초나라인가? 이건 잡초나라? 아니네 이건 운동장. 네요? 이게 왜 이래? 흑색칼이 왜 이런지는 모르겠어요. 아무튼 빨리 할게요. 자 먼저 첫 번째. 근데 이거는 거의 이렇게 저는 위주가 한 번도 안 들어봤는데 뭐지? 아무튼 이렇게 순서 같은 거 저는 이렇게 할게요. 근데 이거 음반은 그거예요. 하늘 나는 거 소환. 먼저 한 개 한 개 다 소환할게요. 이거는 먼저 너무 멋있다. 이거는 왜 토끼가 여기서 나왔지? 써먹고 있었어. 이거는 그냥 그런 거고. 이렇게 있는데 저는 거의 근데 택시가 저는 이 리소스 팩 택시만 나오는 게 따로 있으면
왜냐면 하면 막 건축 지을 때 도시 지을 때 뭐 막 무용으로만 만들거든요. 근데 이런 거는 잘 닿아야 돼요. 이게 꽤 지는 모르겠지만 진짜 높이 올라간다. 저기 시작점 좀 보여드릴게요. 여기는 제가 이따 보여드린다는데 끝나기 전에 그 헬리콥터 타는 중에 우와 이거 진짜 높다. 뭐 움직이는 거. 근데 제가 진짜 타이밍이 좋은 게 이게 정말 운이 좋았던 거지 손이 빨랐던 건지 근데 그냥 갑자기 서바이벌 하는데 다이아가 10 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 12개 정도 있었는데 그때 죽을 용의 빠져서 다시 다 잃을 뻔했던 그 생각이 정말 근데 그때는 정말 운이 정말 좋았었는지 다행히도 죽지 않았습니다. 정말 그때 정말 다이아를 처음 캐봐서 너무 기분이 좋았는데 다이아 구하기 정말 쉽더라고요. 어려운 게 아니라 정말 쉬워요. 근데 차가 여기 있네? 맛있겠다. 소리 너무 크다. 이제 좀 렉이 진짜 있네요. 이런 걸 다 봤으니까 이거는 다 넣어놓고 이렇게 넣어놓고 오래 걸려. 뭐야 뚜껑으로 있으니까 뭐야 갑자기 렉이 심해졌다. 심해졌다. 버버 끓이면서 썼어. 오! 머리를 들어가 있네요. 이것 좀 지켜볼까요, 엄마? 오. 50개 돌 이렇게 뭔가 다 있어. 이당 뭐지? 아 맞다. 자 이걸로 이게 무슨 연료 같은 걸로다가 만들 수 있는 게 딱 하나 있어요. 유리를 일단은 좀 꺼내고 여기서 흡요석을 꺼내고
다이아가 필요했나? 다이아가 필요했었나? 모르겠습니다. 설마 너무 렉 걸리는 거 아닌가? 이름 나가서 새로운 애 만들어야 될 것 같은데요. 이거를 자 이거를 오 바로 저 초록색의 이상한 것은 바로 레드와의 별이었습니다. 레드와의 별을 혹시 모르시지 않죠? 자, 이 맵에 나와서 그냥 제가 이 맵은 제가 그냥 건축을 하고 싶어서 제가 원래는 저런 곳을 딱 하는데 그럴까 말까 했는데 이 맵은 렉이 좀 심해서 못 가겠네요. 이 두 번째 있는 거는 봄인지 아닌지 지인지 그런 데인데 제가 없죠 여기. 그런 데가 그냥 리소스 팩 좀 하려고 좀 들어가 봤는데 그런 게 있길래 제가 리소스 팩 때문인가 싶어서 들어가 보니까 아니더라고요. 그래가지고 푼 거야. 여기는 바로 제 타운. 롤러코스터도 있고 롤러코스터 이거 원래 어린이용으로 만들까 말까 했는데 이건 제 목소리가 안 들려도 이건 좀 낮춰야 되겠어요. 뭐야 소리가 갑자기 왜 안 들려? 뭐야 애들이 스폰딩 해놨어요. 스포너로 이렇게 애들이 딱 떨어지는데 얘네들이 만약에 슬라임볼로 그걸 장치해놨고 이거는 나와봐. 여기는 이렇게 침대 소스팩에 살짝 갖고 왔어. 앉아. 자야지. 하룻밤 뭐야 박쥐 왜 이렇게 나야 댕기지? 뭐야? 맞다. 제가 신기한 거 보여드릴게요. 이거 아침에는 피스톤 열려 있잖아요. 이거 근데 이렇게 밤에는 있잖아요. 뭐야? 얘 왜 안 닫혀? 이렇게 해서 열려있을 때 밤에는 닫혀 있는 걸로 설정을 했습니다. 성형블록 버리면 안 되는데 집에 필수품인데. 여우야 이제 우리 집은 못 가지? 여기는 비상 계단을 딱 이쪽에 한 개 만들어서 요쯤에다 딱 출구 그거를 올라가는. 여우들은 거의 근데 저런 데를 안 올라가니까 뭐 되는 없죠.
근데 여기에 소 가족이 있어요. 효수라고. 이름표. 다이아몬드요. 이게 타는데 돈이 다이아몬드 한 개예요. 그래서 얘네들한테 이런 거 한 개 무서워라고 그래서 타고 싶다 싶으면 얘 막 여우 찾다 보면 이런 거 파란 색깔 아무튼 집에 팔고 놀고 있는 애 없나? 보여줘야 되는데. 잠깐 애기 너무 심쿵당했다. 애기 안 돼, 애기 안 돼, 애기 먹으니까 진짜 작다. 애기야. 안 돼, 애기야 너. 됐다. 이렇게 해서 쟤네 저기에다 가둬놓겠다. 너무 귀여워가지고 가둬놓고 싶어. 너희는 너무 귀여우니까 내 집에서 살아. 이 밥도 다 공짜로 줄게. 얘네들이 걔랑 싸우는지는 제가 한번 테스트를 해봤어요. 그래서 얘들아 하나 좀 놔야 될 것 같은데 괜찮니? 헛! 하늘나는 여우는 세상에 엄마이는 또 사라지고 한 명만 아이는 구출 못되고 잊어보게 되었네. 너희 괜찮니? 너희 너무 아파 보이는 것 같은데. 여기는 여우 센터 정도라고 말할 수 있겠습니다. 여기 혹시 모르니까 두 명을 이렇게 딱 묶어놓고 얘들아 며칠을 비 맞았더라도 근데 너무 커요. 그거 불쌍한데? 안되겠다. 애들 있는 데만 이렇게 망을 쳐줄게요. 얘네들이 너무 근데 원래 진짜 근데 늑대가 이상하게 늑대는 근데 왜 강아지 소리를 내지 맨날 그거 야생하다 보면 늑대들 자주 보이는데 늑대들 보세요. 이거 늑대 꼬셨는데 계속 멍멍거려. 늑대가 맞다. 늑대가 개가 아니라 원래 늑대를 애완동물처럼 키워가지고 개 된 거 아닌가? 여기에 분양 센터가 있어요. 분양 센터. 여기는 원래 따로 꾸민 데는 아니고 리소스팩 거의 좀 끼고 왔어요. 여기 진짜 텅이었고 여기는 정말 할 게 없는데 왜 이랬는데 왜 깨지지? 이랬는데 왜 꺼지냐고요. 음료도 집주인인데 집주인은 역시 열쇠 왜 탐지기 위에 있어. 역시 탐지기 위에 있어. 왠지 탐지기가 안 되니까 좀 나올래. 애들이 집에 들어갈까봐 무서운 미다지. 철문으로 해놓고 이제 계단을 만들러 갈까요? 하기 전에 너 좀 나와봐. 너희 그러다가 공사하는데 그러면 안 돼. 그러면 사고나 너희
막 근데 이거 생각해보면 망 안 쳐놓는 여우들을 막 올라오다가 막 그거 아닌가? 올라오다가 여우들이 모르고 딱 막 뛰거나 막 밑에 사냥할 있는 걔네들 좀 뛰면서 잡더라고요. 딱 뛰다가 밑으로 딱 떨어지면 데미지 받아도 그러는 거 아닌가? 그래서 어차피 망을 치고 있어요. 근데 원래는 여우는 너무 커요. 제가 원래 제 버전에만 여우가 안 나오는 줄 알았는데 업데이트가 안 되는 거였지 안 나오는 건 아니었더라고요. 처음에 막 유튜브인데 진짜 우연치 않게 왜 맨날 막 하더니 여우 본 적이 없는데 여우는 어디서 나오는 거지? 했어요. 왜냐면 영상을 보고 있는데 근데 갑자기 요거 나오더니 여우를 본 적이 없는데 리소스 100경기인지 그래서 당황을 진짜 며칠 있으니까 여우 업데이트가 정말 놀랐어요. 네, 신기한 게 여기는 왜 북극을 소환 못할까요? 북극을 소환 좀 명령으로만 소환이 되나? 이제 조금 몰라. 왜 갑자기 하던 말 멈추고 하지? 제가 여기를 이쪽 뒤편에 딱 눈을 깔아가지고 여우들의 근데 여우들은 저런데 추운데 가도 되나? 감기 걸려서 그런 거 아니야? 덜덜 떨다가 덜덜 떨지 않을까요? 이거 뜨니까 어제 왜 공충만 나지? 오늘 이런 힐링 이렇게 근데 그러니까 그거 집을 좀 보완 왠지 하는 게 좋더라고요. 저는 왠지 집에 동물들이 들어와도 괜찮잖아요. 근데 저는 왠지 들어오게 시키는 게 너무 왠지 모르게 싫어요. 왠지 근데 얘들이 들어와서 막 어지럽히는 것도 아닌데 왠지 모르게 막 안에 토끼 키우고 막 그러다 보면 여우들이 뭔가 잡아 넣을까 싶어서 저는 이러는 거예요. 왜냐면 그러면 하얀색 토끼가 제가 이 말을 맨날 하는 건지 이번에 또 하는 건지 모르겠는데 아무튼 하양이라는 애가 그거 닭장에서 키워진 애가 걔가 와서 키우다가 뭐를 잘못 먹은 건지 닭장에서 자라나서 힘들어서 죽은 건지 걔가 너무 귀엽고 정말 너무 좋았는데 동물이 안 그래도 똘똘이 외리올까봐 근데 똘똘이가 사냥이랑 안 먹지? 똘똘이도 친구가 없어서 왠지 그걸로 채널을 똘똘아처럼 만들랑 말랑 했는데 그때 생각하면 정말
근데 계속 거기 가서 아마 또 행복하게 살지 않을까요? 뭐야? 잠깐 말하는 시간에 이거 이상해졌는데? 말하는 거에만 집중하더니? 이렇게 공사를 이렇게 건축하다 보면 이렇게 떨어진다. 건축 공간. 근데 건축은 서바이벌로 하는 게 제일 어려워. 근데 지옥 가는 거는 더 어려워요. 지옥 가서 맨날 인테리어 하려면 막 석영 블록 막 찾으려고 막 하는데 석영 블록을 만드는 방법이 없어요. 그건 누구든 알걸요. 자, 여기 순간 저기 돼 있어가지고 누가 있는 거는 싶어가지고 너무 이상했는데 이상해졌어. 이거 진짜 개소리야. 이러다가 저 진짜 개인 줄 알았어요. 제가 그래서 웃기다. 여우는 데서 멈추네요. 너무 귀여운 여우들. 근데 이 정도면 진짜 여우들도 못 들어오겠지. 여우들도 이러다가 그거 잘못 떨어져가지고 그래서 기네. 왜 이렇게 여우들 여우들이 근데 여우들을 그거 근처에 음식만 안 뿌려놓으면 애들이 아마 먹으러 안 올 거예요. 근데 만약에 애들 막 꼬시거나 할 거면 닭 한 개씩 그거를 막 근데 여우들은 막 줄 수 있는 게 아니고 쏘실 수도 있는 게 아니라 그냥 그걸 음식 그거 막 고기를 바닥에 뿌려놔라 먹더라고요. 그래서 제가 여우들 키울까 하다가 알고 보니까 걔는 키울 수 있는 애가 아니더라고요. 그러니까 이거 뿌실 수 있는 거 아닌가 싶으면 막 신나 하다가 알고 뿌실 수 있는 애가 아니야. 애들이 사냥해 먹더라. 커다란 모습들을 한번 찍어놔야 되겠어요. 찰칵 귀여워. 진짜 귀엽다. 커요. 어우, 너무 커게 들고 있다. 근데 쟤네들을 이렇게 다이아를 들고 있거나 저렇게 에메랄드 들고 있는 애들한테 이렇게 음식을 이렇게 하면 애들이 이렇게 딱 던져요. 그때 딱 먹으면 돼요. 안 죽여도 돼요. 근데 진짜 확률 높게, 진짜 낮게, 높은 게 아니라 진짜 낮게 한 번씩 다이아를 안